The situation 당황한 너의 실수 넘어겟는 무너진 한 성범 차츰 밝아오는 새벽 끝없이 이어지고 있어 모든 칼날 끝에 잘라내지 못해 계속 반대 되는 문제 미처 푸지 못한 숙제 높은 목 앞에 쓰러지는 작고 약한 바람 소리가 뒤엉켜 폭풍처럼 몰아치는 소릴 들어봐 깨고 부딪혀야 해 우릴 볼 수 있도록 그게 소리쳐야 해 그게 소리쳐야 해 몸이 건져가도록 맘에 빠진 다른 곳들이 많아 그 인편은 지금 저가 멀어난 내 순간 멀어난 심장 안해 새로워진 아침에